ఇది వచ్చేసి లైట్ అనమాట, ఫ్రిడ్జ్ లైట్. ఇట్లా అంటే ఆఫ్ అయిపోద్ది, ఇట్లా అంటే ఆన్ అయిపోతాయి. అంటే చిన్నపిల్లలు ఇట్లా చూస్తారు కదా అది ఎలా ఆఫ్ కావాలి, ఎలా ఆన్ చేయాలో నాకు ఇంతవరకు తెలీదు. సో నేను ఒకసారి బాగా గమనించాను, వెయిట్ సెకండ్, ఇట్లా ఫోన్ ఇందులో పెడతాను ఆగండి. సో బాగా గమనించాను, ఇది ఉంటుంది, ఇది ఉంటుంది. ఇది ఇట్లా క్లోజ్ చేస్తే ఆ బటన్ క్లోజ్ అయిపోద్ది. ఇట్లా క్లోజ్ చేస్తే అది ఆఫ్ అయిపోద్ది. తర్వాత నేను ఏంటిది ఏదో ఉంది, ఇట్లా నొక్కితే అప్పుడు తెలిసిందండి ఇట్లా ఆఫ్ అవుతుందని. తర్వాత రిఫ్రోస్ ఇదేదో ఉంది. మళ్ళీ దీంట్లో అయితే మనము ఇది ఏదో పెట్టుకోవచ్చు, మళ్ళీ తర్వాత ఐస్ క్రీమ్స్ పెట్టుకోవచ్చు, మళ్ళీ ఇట్లా లెగ్ పీస్ పెట్టుకోవచ్చు అనమాట. సో ఇది వచ్చేసి మాకు చల్లని ఐస్ నేనైతే ఇలానే చేస్తానండి ప్రతిరోజు. అండ్ ఇదైతే కింద ట్రే ఉంది. సో ఇదే మా ఫ్రిడ్జ్ టూర్. సత్యం తుమ్ముడు వచ్చింది ఇప్పుడే. ఇదే మా ఫ్రిడ్జ్ టూర్ అనమాట. సో యూ లైక్ దిస్ ఫ్రిడ్జ్ టూర్, ప్లీజ్ సబ్స్క్రైబ్ చేయండి.